ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา บารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนา FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอเจริญสุขเจริญปอน สาธุชนญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ของวัดวังสิงห์คำก็ดี ของ 104 ธรรมะคลายเครียด ของวัดฝายหินก็ดี ตลอดจ๋นตางเฟซบุ๊กตี้ญาติโยมได้กดแชร์กดไลก์ไป ในเฟซบุ๊กต๋อนนี้ถวายก๋านต้อนฮับต้านเจ้าพระครูปลัดนิพนธ์ ภูริวัฒโน วัดป่าเดื่อ สาธุเจ้าหลวงป้อต้านพระครูสถิตเจติยารักษ์ แล้วก็มีคุณครูพิชิตพล ตลอดจ๋นคุณครู คุณโยมตู่ ได้เข้ามาชมแล้วก็เจริญปอนต้อนฮับ พระครูณัฐพรหมเสน หรือพระครูติ๊ก ปิฏาจารย์ พระครู ครูบาอาจ๋ารย์ แล้วก็เป๋นผู้ดำเนินรายก๋านตางคลื่น 96 ตวย ขอเจริญปอนต้อนฮับเนาะ วันนี้เข้ามากั๋นหลาย ต๋อนนี้โยมตู่วิเวกวนารามก็เข้ามาติดต๋ามฮับชมตางเฟซบุ๊ก เฟซไลฟ์ตวย ก็ปากั๋นวันนี้เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ กำว่าต๋ามปกตินั้นก็คือเยียะก๋านอยู่ แต่อาจจะเยียะตี้บ้าน ทำตี้บ้าน ส่งตาง เปิ้นใจ๊ตางอิเล็กทรอนิกส์ ใจ๊ตางเครื่องมือสื่อสาร ส่งก๋านส่งงานกั๋น ก็เป๋นปรับไปต๋ามกาลเวลา ต๋ามสมัย ต๋ามสภาวะก๋ารณ์ในช่วงตี้โรคระบาดเนาะ ตื่นเจ๊าวันนี้อากาศสดชื่นแจ่มใส เย็นสบาย ตางฟ้าบนฟ้าก็อากาศสดชื่นเปล่งใสไว้เยียะอยู่ แต่บางพื้นที่ก็อาจจะอึมครึม มีเมฆฟ้าบดบังอยู่พ่อง ต๋อนบ่ายๆ มาก็อากาศก็จะเริ่มฮ้อนขึ้นพ่อง ต๋อนค่ำต๋อนแลง ฟ้าฝนก็อาจจะตก เพราะว่าเข้าสู่ช่วงของเปิ้นละ ต๋อนนี้ตางเมืองเจียงใหม่เฮาก็มีก๋านปู๋จาเสาอินทขิล หรือว่าเข้าขันเข้าอินทขิล แต่ว่าในช่วงโรคระบาดนี้ ปี้น้องสาธุชนก็บ่ได้ไปใส่ขันดอกขันดวงกั๋น ก็อยู่บ้านอยู่จองตั้งจิตอธิษฐานเอาเนาะ ไหว้คุณพระพุทธพระธรรมพระสงฆ์ คุณป้อคุณแม่เอา ก็ขอหื้อทุกท่านได้ป๊นจากภัยไก๋จากเวร ห่างไก๋จากโรคระบาด ฮักษาจีวิตเฮาหื้อรอดป๊นจากภยันภัยอันตรายต่างๆ นี้ไป วันนี้ก็บางท่านก็อาจจะตี้เข้าก๋านเข้างานยามค่ำยามคืน ก็อาจจะปิ๊กบ้านปิ๊กจอง ต้านตี้จะไปก๋านไปงานภาคก๋างวันก็เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋ ตื่นเจ๊ามาก็อาบน้ำอาบท่า ปฏิบัติต๋นปฏิบัติตั๋วต๋ามกิจวัตรประจ๋ำวัน ตี้สำคัญก็คือ บ่ว่าจะตื่น บ่ว่าจะนอน ก็ขอหื้อทุกท่านได้น้อมจิตน้อมใจ๋เอาคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณป้อคุณแม่เฮา เป๋นสรณะตี้เปิ้งตี้เคารพนับถือ ออกบ้านออกจอง ไหว้ป้อไหว้แม่ ไหว้พระอรหันต์ ในบ้านในจอง บ่ต้องไปรอ เปิ้นบ่มีแล้ว เฮามาฮ่ำฮิฮ่ำไฮ อันนั้นก็เปิ้นฮู้เกิ่งเดียว แต่ถ้ายังเป๋นตั๋วเป๋นตี๋นอู้จ๋ากั๋นได้ ก็บางท่านบางคนอย่างดูรายก๋าน เมื่อแลงจั่งดูรายก๋านหยังก็ ไมค์หมดหนี้อะ โอ้ บางเตื้อก็น้ำต๋าร่วงน้ำต๋าซึม บางเตื้อลูกเต้าบอกว่าใด จะกราบแม่ จะกราบป้อ ต้องรอหื้อเปิ้นนอน หื้อเปิ้นหลับ ลักไปกราบ อันนั้นบ่ถูกต้องเนาะ บ่ต้องไปอาย กราบป้อกราบแม่เฮาเนี่ย เปิ้นจะได้ฮู้ได้หัน เปิ้นก็จะได้อวยปอนหื้อตวย อย่างจะออกบ้านออกจองเนี่ย ถ้ามีป้อมีแม่ก็ไปกราบป้อกราบแม่ อย่าลูกไปเยียะก๋านเน่อป้อเน่อแม่เน่อ เปิ้นจะอวยปอนหื้อ อันนี้เปิ้นนอนเปิ้นหลับ ไปลักกราบตี๋นกั๋วป้อกั๋วแม่ฮู้ อันนั้นบ่ได้ ได้ แต่ว่ามันบ่เต๋มร้อยบ่เต๋มตี้ สู้เฮากราบเฮาไหว้ ปิ๊กมาก็ไปกราบไปไหว้ อันเนี้ยเป๋นพระในบ้านของเฮา ความซาบซึ้งในจิตในใจ๋ของเปิ้นจะเกิดขึ้นเนาะ นี่ก็ฝากไว้กับลูกหลานต้านเต้า เยาวชนคนดี หรือป้อออกแม่ออกศรัทธาเฮาก็ต๋ามเนาะ อย่าไปอาย สร้างคุณงามความดีไหว้ป้อไหว้แม่ ไหว้บุพการีชนของเฮานั้นนะ เปิ้นได้ฮู้ได้หัน เป๋นสิ่งตี้ดี แล้วก็ไหว้พระไหว้เจ้า เฮาเป๋นชาวพุทธ เป๋นสรณะตี้เปิ้งตี้เคารพนับถือ บ่ใจ้ว่ามีอะหยังเกิดขึ้นแล้ว จึงจะไปบนบานศาลกล่าว จึงจะไปทำนั่นทำนี้ อันนั้นมันแก้ตี้ปลายเหตุ เฮาไหว้พระไหว้เจ้าไหว้ป้อไหว้แม่ จิตใจ๋เฮาก็จะเบิกบาน เดินต้าเดินตางไปไหนก็ จิตใจ๋มันจุ่ม จิตใจ๋มันเย็น มันบอกบ่ถูกเนาะ ฉะนั้นวันนี้ก็ฝากไว้กับทุกท่านตวย ก็ญาติโยมตี้ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กเฟซไลฟ์ ก็เมตต๋าได้กดแชร์กดไลค์ไปตวยเนาะ โดยเฉพาะขอบพระคุณกับพระครูณัฐพรหมเสน ซึ่งเปิ้นก็ไลฟ์สดหรือว่าได้ลิงก์ไปตางเฟซบุ๊กของเปิ้นตวย ขออนุโมทนาตวยเนาะ โยมตู่ก็ดี ลิงก์ไปตวย กดแชร์ลิงก์ไปเปื้อเป๋นก๋าน เปิ้นฮ้องอย่างหื้อธรรมะเป๋นตาน จะตื่นเจ๊ามา สวัสดีวันจันทร์ สวัสดีวันอังคาร ติ๊งต่อง ติ๊งต่อง อันนั้นก็ได้ เป๋นก๋านปบปะกั๋น อวยปอนกั๋นยามเจ๊า แต่ถ้าหื้อธรรมะไปก็ซ้ำจะดียิ่ง อนุโมทนาขอบคุณกับทุกท่านตวย มีอันใดก็พิมพ์คอมเมนต์เข้าไปเนาะ แหมเปิ้นตุ๊ลุงก็จะมาเปิดผ่อ ส่วนตางปี้น้องตี้ฟังตางวิทยุก็ กระเดี่ยวต๊ายรายก๋าน 4-5 นาที ก็โทรศัพท์เข้ามาร่วมหื้อก๋ำลังใจ๋ เช็คสัญญาณว่าฟังจากสถานีตี้ไหนตางใด ปี้น้องจ๋ำตวย บ่ใจ้ฟังตุ๊ลุงกู้ต๋นกู้องค์อะ ผ่อกองย้อนถามฟังจากสถานีใด เอ๊ะ บ่ฮู้เน่อ อี้นะ ก็บ่ผิดนะ แต่ว่าถ้าจ๋ำสถานีวิทยุได้จะเป๋นผลดีแก่ท่านผู้รับฟัง ผลดีจาใด บ่ใจ้บางเตื้อ ปู๊น อย่างปี้น้องตางโซนเหนือเป้ ตี้ฟังจากสถานีวัดหนองก๋าย บางเตื้อสถานีบ่ชัดบ่เจน โทรมาหาตุ๊ลุงเพ่ ตุ๊ลุงก็บ่ฮู้ เพราะตุ๊ลุงก็อยู่วังสิงห์คำเพ่ จัดรายก๋านไป ของเปิ้นก็จะลิงก์ไป เพราะนั้นฟังแล้วบอกตวย ถ้าเป๋นไปได้นะ ฟังจากวัดหนองก๋ายกา ฟังจาก CM77 กา ฟังจากวัดฝายหินกา หรือว่าฟังจากของคลื่น 96 กา ฟังจากสถานีเจียงฮายกา ผอ. หรือเจ้าหน้าตี้เปิ้นก็จะฟัง อ๋อ วันนี้โซนของเฮาได้ยินจากปู๊นโลก อย่างปี้น้องตางลำปางเนี่ย ฟังจากวัดฝายหิน ผอ.เปิ้นก็ยิ้ม โอ้ คลื่นเฮาไปแผวปู๊นโลก เปิ้นจะได้ฮู้ว่าคลื่นไปตี้ไหนเถิงตางใดพ่อง บ่ใจ้ว่ามันดักปิ้งโทรเข้ามาเดือด แล้วตุ๊ลุงบอกว่า ตุ๊ลุงก็จ่ม เปิ้นบ่โทรก็จ่ม ไม่ได้จ่ม จะบอกเพื่อผลประโยชน์ของท่านทั้งหลาย ความจริงจะโทรก็จ้าง บ่โทรก็จ้าง ตุ๊ลุงก็เตือด ตุ๊ลุงก็เตศน์ของตุ๊ลุงไป หมดเวลาก็ออกไปจากนี่ รายการใหม่เปิ้นก็มาแตน อันนี้ก็แจ้งหื้อญาติโยมตังหลายตวยเน่อ วันนี้มาฟังกั๋นต่อ พร่ำพรรณนานัก เวลาก็ไปติ๊กๆ ไม่ได้รอใคร เหลือปอแป๊บกำเดียว 6 โมง 20 นาทีแล้วหั้น 6 โมง 20 ละ เหลือเวลาแหมประมาณ 40 นาที ตี้จะได้ปบปะกั๋น มาฟังกั๋นต่อในเรื่องของจันตะกุมารจาดก จันตะกุมารจาดก ปี้เหมย ชูศรี บัวใส ไหว้สาเจ้าต้านพระครู ฟังตึงวัน ฟังตึงวัน เตื่อมกั๋นทำตวยเน่อ วันละ 3 บาท พระพุทธบาท พระธรรมบาท พระสงฆ์บาท อันนี้อู้เล่นบ่ได้ ช่วงนี้ต้องจ๋ำเป๋นแล้วเน่อ จ๋ำเป๋นต้องอาศัยกั๋นเทศน์ละ ใผบ่ได้ใส่กั๋นเทศน์ก็ใส่แล้ว โอนกั๋นทำมาตวย คน 5 บาท 10 บาท ช่วงโควิด ไปไหนบ่ได้ กิจนิมนต์ก็ล่งลึ่ง ช่วงนี้อยู่วัดทำเอง ต้องโอนกั๋นทำมาเน่อ เจ๊าละ 3 บาท 3 บาท ก้าโอนซาว จันตะกุมารจาดกในผูกตี้ 7 ตี้เตสน์เตสนาจบไปนั้น ก็มาเถิงยังต๋อนตี้โพธิสัตว์เจ้าจันตะกุมาร ก็ได้อู้ได้จ๋าอธิบายหื้อป้อ เกี่ยวกับเรื่องตี้กันดาหารพราหมณ์ได้ออกอุบายหื้อป้อ ได้ทำพิธีปู๋จายัน โดยก๋านเอาลูกเอาเต้า เอาลูกญิงลูกจาย ลูกตั๋วเก่า ตลอดจ๋นข้าญิงข้าจายต่างๆ ไปประหารตัดคอเอาเลือดใส่ขุม ซึ่งในต๋อนนี้ตางลูกสะใภ้ก็ดี ตางลูกๆ หลานๆ ก็ดี ก็ปากั๋นไห้หอนวอนตุ๊กข์ ขออภัยโต้ษ ขอหื้อป้อได้ยกเลิกในสิ่งตี้จะทำ เพราะมันเป๋นบาป เป๋นกรรมอันร้ายแรง เปิ้นบ่เยียะบ่ทำกั๋นตี้ไหน อยู่ตี้ โดยเฉพาะต๋อนนี้จันตาเตวี อัครมเหสีของจันตะกุมารก็พร่ำพรรณนาอธิบายเหตุผลต่างๆ นานาหื้อป้อพญาได้ฟัง เรื่องราวจักเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟัง ยังจาดกจันตะกุมาร ผูกถ้วนตี้ 8 ในต๋อนตี้ 8 ผูกตี้ 8 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส กันดาหาระพราหมโณ มหาจะนัง ทิสวา จินเตสีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ อันจักหนุนตั๋วเก่า หื้อเตี้ยงเต๊าสวัสดี จ๋ำเริญศรีจื้นจ้อย บ่ต่ำก้อยเคืองกา จิ่งปากั๋นพร้อมหน้าอยู่ ถ้าฟังธรรมจุ่งต๋าจ๋ำ ติดต่อต๋ามบาทข้อบาลี ว่า อาโส กันดาหาระพราหมโณ ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ โส กันดาหาระพราหมโณ ส่วนว่ากันดาหาระพราหมณ์ บาปเศร้าปโรหิตเก๊าอธรรม หันคนหน้าน้ำไหลหลากออกมาจากเวียงใจ๋ ดังน้ำไหลละลาดบ่ฮู้ขาด บังต๋ากานะนาอ่านหมื่นนาบ่จื้นสักคน พ่องก็มาตี๋อกต๋นทะถาบ น้ำต๋าอาบยัวปัง พ่องก็มาจ๋าเสียงดังเอิ้นด่า โดยกำหยาบจ๊านานา คนไหลมาหาบ่ผ่อน เต๋มไขว้บ่อนสนาม กันดหาละพราหมณ์ปู่เฒ่าก็กึ๊ดเล่าคะนองหมายว่าคนละหลวงหลายสะโส ผ่อบ่ฮู้เป๋นใผ เยียวคนในเตียมบาทแห่งเจ้าน้อยนาถอุปราชา มันเครื่องกา โขดกล้าเตี้ยงมาฆ่าเฮาต๋าย หรือเป๋นสายเจื้อเผ่าแห่งนางหน่อเนาราชญา หรือเป๋นวงศาปี้น้องเกิดฮ่วมต๊องเศรษฐี มันเครื่องขี่มาไม่มาเตี้ยงจักมาฟักฟาดแตงฟันนะ หื้อเฮาดับขันธ์ด่วนสัน บ่ได้อยู่หมั้นเมินนาน พราหมณ์สามานใบ้บอดคะนิงสอดสุดปาย ก็หื้อปวกน้อยหลายแขวนใจ๋ หับประตู๋ไว้บัดเดี่ยว บ่หื้อคนเตียวพดออกมาปายนอกเวียงใจ๋ ถัดนั้นไปปายหน้าแถมเล่า พราหมณ์ปู่เฒ่าปาลา ก็หื้อคนต่างต๋าน้อยใหญ่แวดล้อมไว้จุปาย บ่หื้อญิงจายไพร่ไต้ได้เข้าใก้ เล็งหันยังโฮงปู๋จายันใหญ่กว้าง อันมันหากสร้างดังดา เปื้อหื้อพญาธิราชเอาดาบฟาดสับฟันยังหน่อขุนทันยศใหญ่ และนางนาฏไท้เตวี ตังเศรษฐีจ๊างม้าหื้อความหน้าจอมกั๋น เยียวคนหันต่อหน้าจักโขดกล้าปานไฟ แล้วยับมันไปฟันฟาดหื้อจีวิตขาดบัดเดี่ยว มันจึ่งรีบเร็วตึ๊ดไว้ บ่หื้อคนน้อยใหญ่เล็งหันก็มีหั้นแลนา อันว่าคนตังหลายมวลหมู่ อันจอดอยู่แดนไก๋ บ่มีคนใดแต๊ใส่จักได้เข้าใก้ เล็งหันอกเป๋นควัน ไม่เอาอดใจ๋เฝ้ารอ เต้าแลต๋าสั้นผ่อตุ๊กข์โศกป้อหัวใจ๋ พ่องหนีไก๋จากหมู่เข้าไปสู่อุทยาน ดวงดอกบานหลายสิ่ง วรรณะยิ่งหลายสี คันธะมีบ่ผ่อนหอมไขว้บ่อนอาณา แต่เดิมมาล่วงแล้ว เขาว่าเข้ามาแอ่วสวนหลวง หันปานป่วงดอกซอย ใจ๋จื้นจ้อยจมบาน ลืมตุ๊กข์ผ่านกั๋นยาก ลืมลำบากเคืองกา บัดนี้นา มาแล้วหันดวงดอกแก้วหลายสี พงบ้านดีกรีสวยดังเป๋นดอกม้วยโรยรา กลิ่นคันธารสเร้าบ่สาบเข้าหูดัง แต่ก่อนฟังนกฮ้องเสียงมีก้องวิญญาณ ปาใจ๋เบิกบานหลายหลาก บัดนี้หากเหมือนหูดักฟังดูแต๊ใส่ ดังเสียงร้องไห้ญิงจาย คนตังหลาย ถ้วนหน้าใจ๋ปันบาเววา หันแฮงก๋ามาใก้จับกิ่งไม้ไปบน ต่างเร่รนกล่าวแสงว่า ดูราแฮงก๋าดำของกิ๋นลำสู่เจ้า หากมีมากเต้าโถมหนา เหตุพญาเจ้าฟ้าจักค้ำฆ่าฟันแตง ยังสายหอมแป๋งลูกเต้า นางหนอดเนาเตวี ตังเศรษฐีป้อก๊า ตังจ๊างม้างัวปี ของกิ๋นดีหลายหลาก สูใคร่อยากอันใด จุ่งกิ๋นต๋ามใจ๋มักใฝ่ มีบ่ได้หลายหลาม ในก๋างผามโฮงกว้าง ตี้จิ่มข้างเวียงใจ๋ จุมคนในไพร่น้อย ต่างก็มาอ่วงหอยแป๋งปัน ยังหน่อขุนทานเจื้องเจ้า ต่างก็มาหม่นเศร้าขี้หมอง น้ำต๋านองไม่เดือด บ่ฮู้แห้งเหือดหมายหาย ส่วนคนตังหลายมวลหมู่ อันตั้งอยู่ภายใน ต่างมีใจ๋ไหวหวั่น บ่ตั้งมั่นว่าเววน พ่องก็มาเตียวโหน ไปสู่ยังตี้อยู่ผางกา แห่งหน่อปุทธาหนุ่มเนา หันผาสาทเป่าหมองได้ บ่หันต๋นค้ำใจ๋หน่อแก้ว ดังล่วงแล้วเดิมมา เหตุนางกัญญาอ่อนน้อย ได้ 700 เป๋นประมาณ จอมนางนงคราญงามอาจ คือนางน้อยนาฏจันตาเตวี ตวยหน่อมุนีบุญมาก ออกไปจากเวียงใจ๋ จึงบ่มีใผอยู่เฝ้า มาละผาสาทหื้อเป่าหมองสีว่าอั้น เจ้ามันนั้นหนีเสียกว่า จักได้ความหน้าเมื่อมอน ย้อนป้อผู้ทอนยศใหญ่ อาชญาใส่ตกเต๋ง เขาสันเล็งต๋าผ่อผาสาทจ่อดูหมอง ผ่อเด้งตองหย่อนหอยต๋ามน้ำย้อยจายคา ลมเจยมาถูกต้อง เสียงมีก้องวอนหู บัดนี้ดูหันหลาก เด้งตองหากนิ่มเศร้า ดังจักหมองโศกเศร้า เหตุว่าเจ้าหนีหาย คนญิงจายใหญ่น้อย ต่างต่ำก้อยหมองผาน ผ่อปานลังก๋านราชอาสน์ ตังเครื่องลวาดจองนอน สะหลีหมอนเครื่องง้า ตังผืนผ้าแผ่นกาสี และบางตี้บางดีก้ามาก บัดนี้หากดูหมอง ย้อนเจ้าของพรากหน้า คนบาปกล้าปาไป จุมคนในไพร่ไต่ พ่องหันลูกไม้บุปผา ตังอำปาหมากม่วง อยู่ในข่วงหอคำ ก็ไขกำร่ำถ้อย บ่ดูราดอกสร้อยหลายสี เจ้าเมืองหนีเจียรจาก พวกน้อยลากปาไป สูเตี้ยงมีใจ๋โศกกล้า ดังตู๋ข้าญิงจาย ดอกตังหลาย เมื่อก่อนบานจุบ่อนนำนา กลิ่นกันทารสเร้า หอมตั๋วเต้าแดนไกล เป๋นสันใดวันนี้ ดอกบอกกรี้ผายเผย มิ้นเพิ่งเลย ละไว้บ่มาใก้ลงต๋อม ดอกเกยหอมสะสวาด บัดนี้หายขาดกวนอาม ลูกไม้งามหลายสิ่ง ละสะยิ่งหอมหวาน คือเป๊าตาลกล้วยอ้อย หมากไฟห้อยจามลำ หมากม่วงคำสุกแหม ปานดั่งแก้มสาวราม ลูกหลายหลามสะพรู พ่องห้อยอยู่ปลายเฟยสุดลำเลย ร้อนควันตกอยู่หั้น ดินทรายปูนเสียดาย บอดแล้วหมากม่วงแก้ว 3 ปี๋ลูกงามดีหลายแล หล่นลุงแผ่ถมทอง หาเจ้าของบ่ได้ เหตุพระหน่อไท้องค์คำต้านก็ได้ นำไปฆ่าหื้อความหน้ามรณา จุมบุปผาหลายส่ำ ลูกไม้พร่ำเหลือหลาย เจ้ามันหายละล้างเป๋นส่วนห่าง หมองขีเจ้าปุรีไพร่ไตร หมองหมุนไม้หน่อเววา รีรำจากล่าวถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋ารอดเถิงนางแก้วยอดโคตมี อัคคมเหสียศใหญ่ แม่เจ้าหน่อไท้จันตะกุมาร ฮู้ว่าคนหาญบาปเศร้า ยับลูกเต้าสายใจ๋ เปื้อนำไปฟันฟาด หื้อจีวิตขาดดับขันธ์ ต๋ามกำไขปันจุส่อ แห่งพราหมณ์บาปป้อใจ๋ใฝ่ นางมีใจ๋ไหวหวั่น สะต้านสั่นตังตั๋ว ก็เลยรนฟั่งฟ้าวไปไหว้เต๊าผาบปาราว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ ขอพระจอมไตรเจ้าฟ้าเล็งผ่อนาโคต เล็งผ่อนาโคตมี ขอผานีแผ่กว้าง อย่าได้ม้างฟันแตง ยังสายลอมแป๋งลูกเต้า หื้อได้เข้ามรณา กั๋นราชบุตราน้อยนาฏ จีวิตขาดเสียต๋น น้องเตี้ยงเมาวนปั่นบ่า ย้อนตุ๊กข์โศกกล้ากุ้มใจ๋ แอ่วเตียวไปจะใจ๋ ดั่งคนยากไร้อนาถา กั๋นน้องบ่มรณากล้ากราด ด้วยพยาธิเบียนขวี ก็จักเอาเจื้อกปี่เส้นใหญ่ มัดคอไว้ต๋ายโหง บ่ประสงค์ใฝ่อ้าง จักอยู่ค้างไปนาน ขอพระผู้บานเจ้าฟ้า หื้อปล่อยลูกหล้าเหล่าหล้า หื้อได้เป๋นพญาแตนป้อ ก่อสร้างต่อเสวยเมือง หื้อโยธาเหลืองไพร่ไตรสุข บ้านไขว้ราชธานี นางโคตมีแม่ไทย ฮ้องร่ำไห้วอนวาน หลายประก๋านแต๊ตะแต๊โสด ขอเต๊าโผดคุณา ปล่อยบุตราเจื้องจันทร์ หื้อได้อยู่หมิ่น อยู่หมั่นเมินไป เจ้าหอใจ๋เอกราช ก็บ่อาจตวยกำ ย้อนได้ลำหลิ่งลู่ต๋ามกำอู้มุสา แห่งปโลหิตาบาปเศร้า จุสุยเป่าลวงพราง เจ้าหอขวางยศใหญ่ ลวดบ่ใส่ใจ๋ฟัง เยียะหน้าจังกังโขดห้าว บ่ตันกล่าวกำใด ก็มีหั้นแลนา เมื่อนั้นหน่อโพธิญาณต๋นอาจ คือเจ้าน้อยนาฏจันทกุมาร ก็ยกมือสานขาบไหว้ ซึ่งป้อไท้ผาบปาลา ว่าขอพระปิตาป้อเจ้า ปล่อยยังลูกเต้าหญิงจาย อย่าหื้อได้ต๋ายขวมหน้า โดยดาบกล้าคมบาน ขอจุ่งวาง ปง ป่อยหื้อลูกใหญ่น้อยสวัสดี หรือพระผู้มีธิราชจักตัดขาดอาลัย หื้อลูกไปอยู่ไกลเป๋นข้าใจ๊กันดหารพราหมณ์ ลูกก็จักต๋ามกำป้อโดยใจ๋หม้อยินดี หรือพระผู้มีเจ้าฟ้าจักหื้อปวกกล้าคนในยับลูกไปใส่คอก บ่หื้อออกเถิงต๋าย ลูกบ่หมายหลีกเว้น จักรีบเต้นไปไว หื้อคนในน้อยใหญ่จับยับใส่กังกา หรือพญาเจ้าป้อบ่กึ๊ดถ่อผ่อผานี จักขับลูกหนีเจียรจาก หื้อได้พรากเวียงใจ๋ ลูกก็จักไปด่วนฮ้าวต๋ามป้อเต้าขับจำ ไปอยู่ดงดำป่ากว้างตี้จิ่มข้างหิมพานต์ เอาสัตว์ดงดานเป๋นเปื้อน บุญด้านเถื่อนดงตาน กิ๋นหัวมันต่างเข้าจุค่ำเจ้าภาวนา หรือไกลกล้าต้องเตศจะไปสู่เขตเมืองไกล ขอกิ๋นไปจะใจ๋เลี้ยงสืบใส่อินทรีย์ หื้อจีวิตมีตั้งอยู่บ่มูบมูวำวาย แม่นต๋นคำใจ๋ยศใหญ่จักขาบไหว้สันใด เต๊าจอมไตรต๋นป้อ ก็บ่ตันต่อกำจ๋าแห่งบุตต๋าเจืองจันทร์ เต๊าดักอยู่หั้นได้ได้ ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จันทกุมารจาดกผูกถ้วนตี้ 8 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็วันนี้ได้ฟังยังจันทกุมารจาดกผูกถ้วนตี้ 8 จบไป วันพูกก็ฟังต๋อนตี้ 2 คืนผูกตี้ 9 แล้วก็ผูกตี้ 10 เหลือแถมสองผูกป๋ายเนาะ ก็จะอวสาน เรื่องราวของจันทกุมารจาดกในต๋อนตี้เตสน์จบลงไปนี้ ก็ยังอยู่ในช่วงตี้ป้อพญาทศวดี ป้อของจันทกุมาร ฟังกำสุยของกันดหารพราหมณ์ ทีแรกก็ลูกเต้ามาขอ ใจ๋อ่อนสั่งปล่อย ก็เดี๋ยวปู่พราหมณ์มาหันใส่ สั่งเย้ายุโยงปลุกปั่นแหม ปิ้นจะลิ้น เงียบ เอาไปมัดเหมือนเก่า สลับไปสลับมา ตังแม่พญาไปขอก็ได้ ตังใผไปขอก็ได้ ก็บ่ยินยอมสักอย่าง แม้กระทั่งจาวบ้านจาวเมืองปากั๋นไปไหว้ไปวานขอ ก็ยังบ่ยอมเตื้อ และยิ่งต๋อนนี้ปู่พราหมณ์ กันดหารพราหมณ์ ก็สั่งหื้อกั้น สั่งหื้อกั้น บ่หื้อใผได้ฮู้ได้หันละ อยู่ไก๋ๆ จะมอกลิบหลี แต่บ่หื้อเข้าใก้ เตรียมพร้อมละ ซึ่งในต๋อนนี้ก็ โอ้ บ้านเมืองก็เศร้าโศกเศร้าเหงาหมอง ดักปิ้งวิ่งวอย ถ้าจะเหมือนบ้านเฮาเมืองเฮาปัจจุบันนะเนาะ เมื่อค่ำเมื่อคืนดักปิ้ง ใผบ่กล้าออกบ้านออกจองไปไหน กลัวกั๋นนะ อันนี้ก็เหมือนกั๋น ปากั๋นไปแวดไปเฝ้า ไปขออ้อนขอวอน ยังป้อพญา แม้กระทั่งต๋อนนี้ โพธิสัตว์เจ้าจันทกุมารก็บอก ป้อเหย หากแม้นว่าป้อโขดป้อเกลียดอย่างต่างๆ นั้น ขอหื้อป้อได้ปลดป่อยข้าทาสเจ้าบริพารไปเต๊อะ หรือจะหื้อข้าบาทเจ้าออกบ้านออกเมือง ไปอยู่ตี้อื่นตี้ไก๋ ก็ลูกก็จะปฏิบัติต๋าม จะหื้อไปเป๋นข้าใจ๊กา จะหื้อไปอะหยัง ลูกยอมหมด ขอหื้อได้ป่อยป๊น หื้อรอดป๊นจากความต๋าย ป้อพญาก็บ่ยอมเตื้อ ยังอยู่ตี้ในจิต จิตยังพะวงอยู่เต๊อะ พะวงในตี้นี้ก็คือ เอ๊ะ กึ๊ดถอก กึ๊ดถอก จะเยียะจาใด กึ๊ดถอก กึ๊ดถอก ไปถามต้านพญาเตวงเมษราชมันเนาะ อันนี้เมืองล้วนๆ เนาะ กำเมืองล้วนๆ ไม่มีกำไทย ป้อพญาก็กึ๊ดถอก กึ๊ดถอก จะเยียะจาใดดีนี่ บึดคนนั้นมาว่าจานี้ บึดคนนี้ก็ว่าจานั้น จิตใจ๋ลวนเล จะเยียะจาใดต่อ ก้อยติดต๋ามฟังในต๋อนต่อไป ญาติโยมตังหลาย เนี่ย บ่ว่าจะเป๋นจั๊นใด เจ้าขุนมูลนาย หรือจะเป๋นใผก็ต๋าม ถ้าจิตใจ๋บ่มั่นคง บ่ฮู้จักแยกแยะ ผิดชอบชั่วดี สุดท้ายมันก็จะเป๋นจาเยียะ เปิ้นอู้ตางนี้หน่อย เปิ้นซุยตางโน้นก็หูเบาผึ่งไป ก็เดี๋ยวไปตางปู๊น เปิ้นอู้แล้วก็เจื้อตางปู๊น คนนะ คนแบบนี้เปิ้นว่าคบบ่ได้ จะเอาตางใด มาตางเฮาก็เป๋นของเฮา ไปตางเปิ้นก็เป๋นของเปิ้น สองฝักสองฝ่าย สองเบี้ยสองแคม เพราะเฮาว่าอะหยังอะ ถ้าเปรียบเทียบอะ เนี่ย ม้าสองปากอะ กิ๋นตึงตางปู๊น เอาตึงตางเพ แต่สุดท้ายจะจบลงด้วยจาใด ก้อยติดต๋ามฟังกั๋นในจันตะกุมารจาดก ผูกถ้วนตี้ 8 ตี้ 9 ตี้ 10 ก็จะอวสานลงเนาะ วันนี้เวลาเฮามีน้อย เหลือเวลาแถมน้อย ก็จะได้ไว้ตั๊กตาย อู้จ๋าประสานามัยกับญาติโยมศรัทธานาบุญตี้ฟังอยู่ตางสถานีวิทยุ ส่วนครูบาอาจ๋ารย์ตี้ได้เข้ามาติดต๋ามตางเฟซบุ๊กนั้นก็เป๋นประจ๋ำกู้เจ๊าเนาะ 6 โมงเถิง 7 โมง ถ้าบ่ติดกิจภารกิจก๋านใดก็นิมนต์เข้ามาปบมาฟังเสียงน้ำเสียงธรรม บางวัดเปิ้นก็เปิดในวัดหั้นน่ะ ตื่นเจ๊ามาตั้งแต่ตี 5 ทำวัตรเจ๊าเสร็จ นั่งสมาธิเสร็จก็เกือบๆ จะ 6 โมง เปิ้นก็จะเปิด บางทีก็เปิดดนตรีบรรเลง แล้วก็เปิดเสียงธรรม พระเณรกวาดขี้เงี่ยขี้โก๋ง เผี้ยววัดเผี้ยววาไปตวย ได้ฟังไปตวย ก็เป๋นก๋านซึมซับไป ตึงวัน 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 ก็จะทำหื้ออันฮู้แนวก๋านเตสน์ธรรมเมืองเฮาไปตวยเนาะ โดยเฉพาะครูบาอาจ๋ารย์เฮาธรรมเมือง อย่างเปิ้นว่ากำเมือง ถ้าเฮาบ่อู้แล้วใผจะอู้ บางพ่องก็กำเมืองแก๋งแค เอ๊ะ ตะ อยู่ไปตะ เฮาเกิดมาจั๊ดเมินนะ บ่เกยหันกำเตื้อ อันนี้สดไปตางไทยละ ถ้าเป๋นกำเมือง บ่ฮู้ ตั้งแต่เกิดมาเจ้นป้อเจ้นแม่ กูบ่เกยฮู้ กูบ่เกยหันกำเตื้อ อันเนี้ยเมืองล้วนๆ บ่ใจ้แก๋งแค พยายามอู้เมืองก็คือเป๋นเมือง จะไปเอาเมืองผสมไทย กำเมืองเฮานี่หัน กำไทยป้อน้องหัน ถ้ามันผสมกั๋นแล้วมันจะแต๊ ฟังแล้วมันก็เลยบ่ม่วนไปอะ โอ้ ป้อครูเปิ้นยังลิงก์อยู่เนาะ สาธุ ขอบคุณอนุโมทนากับป้อครูณัฐพรหมเสน ได้ลิงก์ได้เข้าผ่อ โอ้ ทำงานอยู่หน้าคอม หวังเนาะ เดี๋ยวเปิ้นลดเงินเดือนเนาะป้อครูเนาะ ถ้าไปเยียะก๋านนี่เต็มตี้ ถ้าอยู่บ้านเดี๋ยวไปลดแถมเกิ่งนะ อู้เล่นบ่ได้เด้อ มีงานทำ ทำ ตุ๊ลุงตุ๊เจ้าบ่าเดี่ยวนี้ตกงาน อะหยัง คนละเกิ่งก็บ่ได้ อะหยังน่ะ บ่ได้สักอย่างเลยเด้อ ถ้าว่าอะหยังได้หยังพ่องบ่ได้สักอย่างอะ เออ เฮาคราวนี้ผ่อไปผ่อมาก็เหมือนกับฝากไปเปิ้นว่า ดีตี้ศรัทธาเลี้ยงดูอยู่เนาะ บ่าเดี่ยวนี้นะ ศรัทธาอุปถัมภ์อุปัฏฐากอยู่ นะ แต่วันก่อนนั่นน่ะ เอ่ย เออ อันอยู่บ้านอยู่จองก็เติงหาตุ๊เจ้าเขาพ่องเน่อ เออ ป้อเลี้ยงส่งได้ยิน ป้อโต้เปิ้นขนมาหื้อ เป๋นเกิ่งลำรถปู้น วันนี้ก็ยังมีอยู่ เนี่ย ได้ใจ๊ ได้ขบได้ฉันกับปี้น้องศรัทธาเฮาเนี่ย ดีไปอย่างเนาะ เฮาป้อครู ครูบาอาจ๋ารย์เฮา อะหยังดีอย่างตุ๊ลุง มากึ๊ดคนเดียวนี่ เบาหวานลดไปจะนักเนาะ ลดจะใดอะ ก็มันบ่ได้ไปไหนอะ บึดๆ ก็ผักกาด บึดๆ ก็กะหล่ำ บึดๆ ก็มาม่า ปลากระป๋องหมู่เนี่ย กูจะออกไปนอกมันจะมีอย่าปด นิมนต์ฉันนักๆ เน่อตุ๊ลุง ไอ้หยังก็ ทองหยิบ ทองหยอด บ่าเดี่ยวนี้ ทุเรียน ทุเรียนก็ราคาแปงเหียนี่ มันเหมือนอย่างเห็ดถอบนะเนาะ เห็ดถอบบ่าเดี่ยวก็ปะโต้ เป๋นสาวจิริจรอด บ่เข้าวัดเฮ้ย ก๋ายไปก็ก๋ายมา เหน็บดอก ถ้ามันจะมานี่ เหน็บดอกปิ๊กซิกแหมเนี่ย โอ้โธ่ แหมน้อยนี่ บ่ดอกบ่เดิก บ่นุ่งขาวห่มขาว ดำคือลึ อันนี้อู้เล่นบ่ได้เนาะ แซวกั๋น อู้กั๋นหนัว ใค่หัวกั๋นม่วน ยามเจ๊าบ่ได้ ก็จะใดก็ต๋ามเนาะ ญาติโยมตังหลาย หื้อมีสติสัมปชัญญะ ในสภาวะก๋ารณ์เช่นนี้ อยู่กั๋นไป ประคับประคองกั๋นไป ตุ๊เจ้าตุ๊นายก็อยู่วัดอยู่วา หลายวัดหลายวา กระดานก็โล่งลึ้ง แต่รายจ่ายมีเหมือนเดิม และก็นักกว่าเดิม บ่ได้มีส่วนลด บ่ได้มีหยังสักอย่าง ตางราชก๋าน ตางนอก ตางนี้ราชก๋านเปิ้นยังจ้วยโล หมอชนะคนละครึ่ง อะหยังฮู้สะปะโครงก๋านน่ะ แต่ตางวัดนี่ ก็เดี๋ยวก็ขอ บึดๆ ก็สั่งตุ๊เจ้าไปสวดพ่อง ก็บ่เป๋นหยัง คนของประชาชน เปิ้นสั่งจาใดก็ต้องปฏิบัติต๋ามกำสั่งของผู้บังคับบัญชา จาใดก็ต๋าม ญาติโยมก็อย่าไปละไปลืมเนาะ ช่วงนี้ดูแลพระเจ้าพระสงฆ์ตวย ฝากทุกวัดทุกวา ไหว้พระเจ้า ดูแลพระเจ้าวัดเฮาหั้นพ่อง ใก้ตี้ไหนก็ไป ส่งข้าวส่งน้ำ จะไปกั๋วเกินไปก็เจิ่นป้อม ไปไหนลำบากก็เกินไปแหมะ มันจะออกไปบางพ่องเขาว่าใด เฮาตึงไปไหน นอนอยู่กั๋นในสุด สุดนี่ก็คือมุ้งนะ อันก็เกินแล้วไปแหมะเนาะ ก็อู้แต่พ่องเล่นพ่องเนาะ หยอกล้อยามเจ๊า ตื่นมาหื้อแปงใจ๋ หื้อเบิกบานสดชื่นแจ่มใส อย่าไปซีเรียสหยังกับมัน จีวิตเฮาก็ผ่านไปจะเยียะ เหมือนเข้า เหมือนเข้าก็ต้องปิ๊ก ปิ๊กไหน ปิ๊กบ้านเก่า มันจะว่าบ่เป๋นโควิดมันบ่ต๋าย เป๋นก็ต๋าย บ่เป๋นก็ต๋าย เพราะนั้นก็หมั่นจ๋ำศีลกิ๋นตาน บำเพ็งภาวนาไป ทำบุญสูนตานไปเต๊อะ สุดท้ายอะไรจะเกิด มันก็เกิด ฝากไว้เป๋นข้อคิดกับทุกท่านเนาะ เอาละ เข้าสู่โหมดต๊ายรายก๋านวันนี้ ใผฟังอยู่ตี้ไหนตางใด จะอู้จะจ๋าจะเจยกับตุ๊ลุงยามเจ๊า เข้ามาได้เนาะ 0817836540 อนุโมทนาบุญขอบคุณเพิ่มเติมกับโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำเนาะ ตี้ได้ต่อเติมเสริมบุญติ๊กๆ ต๋อนนี้โครงก๋านตี้บูรณะพระธาตุเจ้าเจดีย์ ศาลากำลังทาสี ตะวาเริ่มสีทองลงละ พอดีไปผ่อตัง ตั้งแต่ระฆังคว่ำขึ้นไปเถิงปลียอด มันติดกระจกอยู่ เดี๋ยวก่อนเนาะ ฮับสายกำ เจริญปอน เจ้า ฟังเจ้า เจ้า ฟังจากตี้ไหน บ้านนาฮึก อำเภอแม่ริม อ๋อ อ๋อ ปี้น้องนาฮึกบ่ เจ้า ฮึก ฮึกกับ ฮึกกับบางนี่เหมือนกั๋นเนาะ เหมือนกั๋น ฮึกก็คือนาเนาะ เจ้า เออ สาธุ มันเป๋นวัดสุวรรณวา สุวรรณหงส์ เพราะว่าบ้านแถวนี้แต่ก่อนมีเรือ สาธุ เรือ สาธุ หงส์ สาธุ เจ้า ขี่เฮือหงส์มาในวังพร้อมกั๋นเนาะ เจ้า เออ มาจ้วย มาจ้วยกั๋นสร้างพระธาตุร่วมกับป้อ อันป้อเลี้ยงส่ง เจ้า เจ้า สาธุ อนุโมทนาเน่อ เจ้า จากนาฮึก ขอบคุณ อนุโมทนา สายต่อไป เจริญปอน เออ น้องก๋ายครับลุง บ่ต้องกั๋วโควิดละลุง แต่กั๋วเงินจะวิด เอา เออ ลุงอะ บ่วิด น้องก๋ายสตางค์ปะเลอะ โอ้โห นั่นดีครับ เออ อาจารย์ เข้าไปป่า เคาะเห็ดถอบหั้นเน่อ ครับผม สาธุ อนุโมทนา อ้าว สายต่อไป เจริญปอน สาธุ เจริญปอน ป้อเลี้ยง ไหว้สาครับ โอ้ ยังไงคำอู้ยังไงดูเตเลอ แต่เอาไว้เอาไว้มีรายได้เนาะ เป่าโขกโลก เออ ออกกระดานลุ่งเรืองเนี่ย ตั้งแต่วันเกิดแม่เลี้ยงนางมา ดับปิ้งได้สักอย่าง เอ้ย ดูลำเนอะ เออ อดทนนะเอ้ย ผ่านประเทศการเนี่ย อดไป มัน ตัวมันก็ไปละ กิ๋นมันตานเนาะ อยู่กับบุญกิ๋นบุญตานนะเนาะ เออ ผู้โอ้คนเนอะ สาธุเนอะ อนุโมทนาบุญ ครับ เพื่อกำลังใจนะครับ สาธุ สาธุ บุญฮักษา ขอบคุณกับป้อเลี้ยง ได้โทรเข้ามาร่วมรายการ กู้เจ๊ากู้วันทุกวัน เป๋นก๋ำลังใจ๋ เจริญปอน เสือใต้ว่า เจ้า สาธุ อ้าว ว่าเร็ว มีอะไร ฟังอยู่เจ้า เออ พระธาตุจะแล้วแล้วกะเจ้า ไปแล้วอย่างเตื้อ แหมขาดไปแหม โอ้ย ยัง ก่ำลังค้างแหมประมาณสัก 15 ล้านเนี่ยแล้วล่ะ โห แต๊นะ 15 ล้านจะปิดค่ำหมดเลย โอ้ เปิ้นก็ฮอมมาหาเปิ้นเรื่อยๆ นะ เอาเสือใต้ สิงห์เหนือ เสือใต้นี่ ฮอมกั๋นสามสหาย สิงห์เหนือกั๋นกะ เออ เดี๋ยวก่ำลังหาเข้ามาพอดีหั่น ตืดๆๆๆ แล้วหั่น เจ้า เออ เดี๋ยวเนอะ แล้วเสือใต้ก็ฮอมมานำเนาะ บอกตวยเจ้า สาธุ สาธุ เจ้า อ้าว ว่า สิงห์เหนือว่าได้ เสือใต้จบไปละ เดี๋ยวจะเข้าไป เออ เจ้า สาธุ อนุโมทนา เอาของโปรดบ่ บ่ใจ้ของโปรดนะ ของโปรดนะ โปรด เจ้าของโปรด เออ สาธุ อนุโมทนาแม่เนอะ เจ้า นมัสการ เจริญปอน อ้าว เสือใต้ได้ยินแล้วเนาะ สิงห์เหนือเปิ้นจะมาวันนี้ เปิ้นจะเอาของโปรดมา เสือใต้ไปไหนก็บ่ได้ กาดนัดก็บ่เปิด ขอบคุณอนุโมทนาบุญเนอะ โอ้ วันนี้เข้ามากั๋นหลวงหลาย ก็ตะกี้อู้ค้างไป ก๋านบูรณะพระธาตุเจ้าเจดีย์ ซึ่งตี้เป๋นกระจกตี้เปิ้นติดตังระฆังคว่ำไปเถิงปลียอด มันบ่ค่อยงาม มันจะ เฮาทาตังลุ่มตังบนก็เศร้า ก็ได้ปรึกษากับโยมป้อเลี้ยงส่ง แม่เลี้ยงนาง หรือว่าโยมปี้อาธนวัฒน์ ปี้ทัศน์พิจา สุสิงห์คำ ก็เลยบอกว่า เฮาปิดทองจังโก๋บ่ หุ้มทองจังโก๋ ปิดทองบ่ ป้อเรืองก็บอก เออ เป๋นหยัง แป๋งไป เดี๋ยวจะจ้วยมาแหม เปิ้นจะใจ๊งบประมาณในก๋านปิดทองจังโก๋ หุ้มปลียอดไปก็ประมาณ จะใจ๊งบประมาณแถมประมาณ 250,000 ต๋อนนี้เฮาก็ปอมีพ่องก็จะวิดไปสักหน้อย ก็จ้วยกั๋นไป ป้อเลี้ยงก็จะจ้วยเข้ามา ญาติโยมเฮาก็จ้วยกั๋นไป จ๋นกว่ามันจะแล้วเสร็จเนาะ บ่ใจ้ฟั่ง แต่เอาบุญมาบอก ผู้มีบุญจะฮ่วมบุญก็เจริญปอนเจิญเนาะ อ้าว สายต่อไป ใผเข้ามา หลุดไปหลายไปเลยครับ อ้าว เข้ามา 0817836540 เจริญปอน ไหว้สาเจ้า ตุ๊ลุง เออ ว่า ฟังอยู่เน่อ วันนี้บ่ได้ไปเฝ้าผัก เออ ไปได้ไป แย้งก่อนเนาะ โอ้ อ่อนแข้งหัน เห็ดถอบออกเตื้อกะ ออกแล้วเจ้า ออกแล้วยังบ่ ฮะ ได้วัน เห็ดแดงก็ออก ออกละ ได้วันนักก่อ โอ้ เห็ดแดงนี่หมกกิ๋นน่ะท่าน เห็ดถอบเหรอ เห็ดถอบเหรอ เห็ดถอบนี่ อ๋อนะ อ๋อ นึกว่าได้นัก นึกว่าได้นัก บ่ใจ้หยัง จะหื้อปกส่งมาในวังบ่ได้ โอ้ มันบ่ตก เออ สาธุ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ อ้าว สายต่อไป เจริญปอน เข้ามา 0817836540 ขอบคุณต้านผู้อำนวยก๋านสถานีเน่อ บ่ว่าจะเป๋นของวัดฝายหิน วัดหนองก๋าย CM 77 96 เมกะเฮิรตซ์ ตลอดจ๋นของตางเจียงฮาย เจียงฮายนี่เปิ้นจะเอาไปออกเมื่อค่ำยามคืนเนาะ เป๋นเมื่อคืน บางเตื้อก็เป๋นเทป อ้าว เด็กหญิงจันทร์คำว่า แหมเจ้า ฟังอยู่นะเจ้า เจ้า ฟังอยู่เจ้า จ๋ำได้เจ้า เด็กหญิงน้อง เด็กหญิงจันทร์คำตึงไปไหนนี่ ฟังตลอดเหรอ ไปไหนเจ้า ไปไหน สตางค์ได้แล้วเน่อ ปี้หนานเอามาหื้อแล้ว เจ้า 30,000 อย่า สาธุ 30,000 อย่า เจ้า เออ สาธุ อนุโมทนาเน่อ สาธุ ขอบคุณกับโยมแม่อุ๊ยหม่อนจันทร์คำแสงบุญ วันนั้นเปิ้นฝากปี้หนานเข้ามาร่วมโมทนาบุญ 300 ได้รับเรียบร้อยละ ในท้ายรายการก็จะเป๋นอย่างเน่อ ท่านผู้ชมผู้ฟังตี้ฟังตางเฟซบุ๊กก็ เอ๊ะ ตุ๊ลุงนี่อู้หยัง เพราะจัดรายการตางวิทยุตวย ก็จะมีโยมโทรเข้ามาเป๋นก๋ำลังใจ๋ ก็ต้องฮับสายตวยเน่อ เจริญปอน เอ้า โทรจากแม่สมศรี แม่แตงเนาะ หนองกอกแม่แตงค่ะ บ้านหยังก่อ บ้านหนองกอกแม่แตงเจ้า อ๋อ ฟังจากวัดหนองก๋ายเนาะ เออ บ่ใจ้ค่ะ หนองกอกแม่แตง โห ละนา ฟังจากสถานีวัดหนองก๋ายแม่นก่อ เจ้า เออ เจ้า เป๋นก๋ำลังใจ๋ต้านนะ โห ละว่าอยู่หนองกอก เลยเจ้า เออ อยู่หนองกอก เจ้า แต่ฟังหนองก๋ายเนาะ ค่ะ ค่ะ สาธุ นมัสการค่ะ อนุโมทนา สาธุ มาอยู่หนองกอก แต่ฟังหนองก๋าย สาธุ ขอบคุณหลายๆ เออ วันนี้โซนตางเหนือมันนักเฮ้ย เยียะดี ผอ.เปิ้นฟัง อ๋อ บ้านนั้น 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 จุดนั้นบอดกา จุดนี้ชัดเจนกา เปิ้นจะได้ปรับปรุงคลื่น เตื้อบางครั้งแมงงูนไปเกาะเครื่องส่งกา เสียงมันวี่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 อะ เปิ้นจะได้จัดก๋าน อ้าว สายต่อไปแหมสักสองสาย 6 โมง 50 ปลาย เกือบจะ 7 โมงละ 0817836540 เข้ามาเน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ ตางในเฟซบุ๊กของนี้ก็ป้อครูณัฐพงษ์ มาเสียน ก่ำลังเยียะก๋าน ไป มจร ก็บ่ได้ โควิด บ่าเดี่ยวนี้เปิ้นก็เลยสั่งงานตางวิดีโอคอล ตางคอมพิวเตอร์ บ่าเดี่ยวนี้หนังสือ หันกำสั่งออกมาส่งตางเฟซ ตางไลน์ ตางหยังก็ได้ละ ก็แหมหน้อยหื้อได้อยู่บ้านใผบ้านมันเนาะ เยียะก๋าน เอา มีอยู่ก่อ ไม่มีก็เวลาหมดพอดีเนาะ จับเบ๊ะ เหมือนเตะเข้าใส่ 7 โมงเป๊ะ ขอนำรายการจากไปก่อนเนาะ ก็เดี๋ยวไปเบียดเวลาของตางสถานีเปิ้นจะถ่ายทอดข่าว โอ้ อู้กั๋นหนัวใค่หัวกั๋นม่วน อันใดอู้ออกไปบ่ถูกบ่ต้องบ่แม่น ตุ๊ลุงขอสูมาอภัยตวยเน่อ บ่ได้มีเจตนาอื่นใด หยอกล้อกระเซ้าเย้าแหย่ยามเจ๊า หื้อเกิดความม่วนงัน คลายเครียดคลายเหงา อาจจะได้สมองปลอดโปร่งโล่งสบาย วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร ป้อออกแม่ออกศรัทธา จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อยู่ดีมีสุขมากั๋นทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง